잊고서 내 곁을 떠날 때면 누가 안듣게 당신께만 말 들려주고 영원한 꽃이라지만 바람결에 덧없이 지는 꽃이 있으니까 먼 훗날 그날을 잊고서 내 마음 아프게 하며 누가 몰래 당신께만 말 들려주려고 그 말 들려주려고 안녕하세요. 너무너무 반갑습니다. 안녕하세요. 진도를 얼마 만에 옵니까? 지금 저 몇십 년 만에 온 것 같아요. 오늘 이렇게 서마에서 여러분들 만나니까 더 좋고, 사실은 제가 개를 엄청 좋아합니다. 근데 진도 개축제 그러니까는 진도개 축제인지 물론 꽃게죠. 근데 제가 정말 음식 중에서요, 저는 생선보다 꽃게를 너무 좋아하거든요. 그래서 아주 전 사실 일찍 와가지고 온 없이 지금 먹었답니다. 배 터지려고 그래요. 걔도 실물이 이쁘죠? 네. 감사합니다. 오늘 이렇게 여러분들 만나뵈니까 너무 좋고요. 이제 우리 이제 인생 같이 갑니다. 그죠? 나는 내가 태어난 날보다, 내가 살았던 날보다 노래했던 날이 많았던 것 같아요. 노래한 지가 벌써 50년이 넘었어. 아이고 징그러라. 근데 시집도 못 가고 아직도 이러고 있네. 여러분이 제 애인이에요. 오늘 같은 날 봄비 하겠습니다. 같이 해주세요. 봄비 속에 떠난 사람, 봄비 맞으며 돌아왔네. 그때 그날은 웃으면서 헤어졌는데, 오늘 이 시간 너무나 아쉬워. 서로가 울면서 장난을 보내. 봄비가 되어 돌아볼 사람, 비가 되어 가서 정신을 봄비 속에 떠난 사람, 봄비 맞으며 돌아왔네.
그때 그날은 웃으면서 헤어져. 오늘 이 시간 오늘 이 시간 너무나 아쉬워. 서로가 울면서 창밖을 보내. 봄비가 되어 돌아온 사람 비가 되었어. 저시네. 좋죠, 오랜만에. 그래요. 자, 이것도 또 기억되는, 여러분들이 이은하라는 이름을 가장 먼저 알게 되신 노래고, 이 노래 때문에 시작이 됐고요. 여러분들이 기억해 주시는 아직도 그대는 내 사랑 하겠습니다. 아직도 그대는 내 사랑. 수많은 세월이 흘러도 사랑은 영원한 것. 아직도 그대는 내 사랑. 희미한 기억 속에 있어도 그리움이 남는 것. 나는 너를 사랑하네. 아직도 나 하나만 갖고. 나는 너를 기다리네. 아직도 잊지를 못하고. 언제까지 아직도 그대는 내 사랑. 수많은 세월이 흘러도 사랑은 영원한 것. 아직도 잊지를 못하고. 언제까지 아직도 그대는 내 사랑. 수많은 세월이 흘러도 사랑은 영원한 것.
감사합니다. 너무 좋다. 나 밤새겠는데. 저 물 좀 주세요. 아이고, 오랜만에 진도에 왔더니 그냥 감개가 무량해가지고요. 조금만 주세요. 아유, 고마워요. 고맙습니다. 반갑습니다. 반갑습니다. 무슨 노래 할까요, 이제 또? 이은혜가 히트곡이 워낙 많아가지고. 밤차는 조금 이따 갈 때 부르고, 일단 아리송이 하겠습니다. 틀어주세요. We got the rhythm. You know how we do it like this. Allow me to introduce my FL. Fuck it to the music. Fuck it to the music. Fuck it to the music. 아리송해 어제 한 말말 아리송해 아리송해 어제 한 말말 아리송해 사랑하기 때문에 미워한다는 저분이 없는 말이 아리송해 사랑하기 때문에 돌아선다는 앞뒤 틀린 그 말이 아리송해 아리송해 어제 한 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 말이 아리송해 사랑하기 때문에 미워한다는 앞뒤 틀린 그 말이 아리송해 사랑하기 때문에 돌아선다는 앞뒤 틀린 그 말이 아리송해 아리송해 어제 한 말이 아리송해 아리송해 어제 한 말이 아리송해 앵콜 갑니다. 갑시다 멈춰. 머리 위로 써버리시고 One, two, three, four 박수. 멀리 기차길 나를 두고 멀리 간다네 이제 잊지 못해 사람이지만 언젠가는 또 만나겠지 헤어졌다 또 만난다네 기적 소리로 벼슬겠네 내 임신은 마지막 원샷 멀리 외롭지 않네
잊지 못할 사람이지만 언젠가는 또 만나겠지 헤어졌다 또 만난다네 기억 속이와 너 사랑해 내가 싫은 마지막 감사 멀리 기차기로 이러시면 외롭지 않네 잠시만요. 우리 이은하 씨 여기 앞으로. 이은하. 저는 지금까지 저도 10년 넘게 이 무대에서 참 많은 분들 만나뵀는데 너무 감동이었던 순간이 뭐였냐면 조금 전에 댄서 한 분이 혼자 올라와서 우리 이은하 씨와 무대를 채웠잖아요. 예. 그 댄서를 위해서 자신의 메인 자리를 내어준 가수는 전 이은하 씨가 지금까지 처음이에요. 아, 그래요? 아, 너무 감사합니다. 아니요 동무대 저기가 뭐라지 동무를 하시길래 네. 근데 너무 멋져서 오늘 여러분도 같이 이은하 씨와 그때 그 시절로 돌아간 것처럼 좋았잖아요. 그래서 우리 이은하 씨한테도 선물 드리고 싶어서 여러분 가지고 계시는 휴대폰 불빛 한 번만 켜주실래요? 지금 야광봉도 좋고 휴대폰 불빛 우리 콘서트에서 가수분들 여기서 무대에서 사진 찍는 거 우리 이은하 씨랑 같이 한번 그래요? 해보려고 여기 앞에 딱 여기 앞에 네네, 계시고 저는, 제가 여기서 사진을 저 매니저님 계셔요? 아니 제가 찍어서 매니저님께 드리는 걸로. 우리 이은하 씨는 저를 보시면 돼요. 이렇게 서서 그렇지. 예. 자 여러분 불빛 다 켜주시고 우리 이은하 씨 괜찮으시면 살짝 이렇게 앉아서 찍으시면 더 멋지게 제가 나올 아직 거예요. 앉지를 못합니다. 그래 죄송합니다. 그러면 서서. 제가 무릎을 수술해가지고 그러니까 앉지를 난 그래서 건강하게 꺾어지지는 않아요. 지금 딱 그 정도로 딱 좋아. 이럴까요? 예. 좋아요. 깜짝이야. 자 여러분 예, 우리 자. 다 같이 찍을게요. 하나 둘 셋. 그대로. 와 감사합니다. 진도에서 또 이렇게 선물을 주시고. 저는요 오늘 사실 너무 좋은 게 지금 워낙 제가 꽃게를 좋아해가지고. 네네. 저는 게 먹고 가는 것만 해도 너무너무 감사하고 좋아요. 아니 먹는 게 말고. 그렇지. 꽃게. 근데 오늘 꽃게. 마치 우리 또 꽃게 살로 이렇게 색깔 잘 맞춘 것 같네. 그러니까요. 이게 좀 그러니까 마음은 꽃이에요. 맞아요. 네. 아직은 제가 지금 올드 미스이기 때문에. 하여튼 반갑습니다. 오늘 여러분들 만나서 너무 행복했고요. 오신 여러분들. 아유. 이 어려운 시기에 돈벼락들 맞으세요. 좀 제발. 안녕히 계세요.